안녕하세요. 스타트 잉글리쉬죠. 오늘은요. 8월 11일 내용 함께 하겠습니다. 화요일 내용이었죠. 잘 방송 들으셨는지요? 여기서는 우리 이렇게 하면 안 돼. 뭔가 법규에 대한 얘기 꼭 지켜야 할 거? 이런 걸 영어로 어떻게 하는지를 한번 알아봤었습니다. 그죠? 우리 여기 주차하면 안 돼. 주차하는 구역이 아니야. 라고 해서 할 수 있는 곳이 아니야. 라고 해서 we can't park here. 라는 문장이었습니다. 좀 간단하죠. 우리 하면 안 돼. 라는 것을 할 수 없다라는 뜻의 표현이 we can't. we can't. 로 시작할 수 있다는 거예요. 주차하다. 라고 하는 건 park. park. 왜 파킹한다. 라고 말하잖아요. we can't park. 우리 주차 못해. here. 여기서는. 이렇게 말하고 있습니다. 법규상 그렇게 못하게 되어 있다는 말이 되는 거죠. 42쪽을 보시면 조금 더 우리가 연습할 수 있는 부분이 있는데요. 거기서 해야 한다. 뭐 이런 뜻의 표현으로 우리가 아까도 이제 뭐 must라든지 이런 표현이 있을 수 있는데 비교해 놓은 게 있습니다. 예를 들어서 must. m-u-s-t. 우리가 왜 must see movie. 이런 말하게 되면 꼭 봐야 할 영화. 이런 말이 되거든요. must read books. 하면 꼭 읽어야 하는 책. 이렇게 말하게 되는 거죠. 여기서는 이 must를 이용해서 예를 들어서 you must show your passport to the flight attendant. 라고 하게 되면 자 예를 들어서 항공 승무원 분들에게 그분에게 당신의 여권을 보여줘야만 합니다. 이렇게 말하면서 you must show your passport to the flight attendant. 이렇게 말할 수가 있다는 예문이 있는데요. 이건 이제 개인적인 생각으로 강하게. 자 너 해야 돼. 안 그러면 안 돼. 그래야 되는 거야. 라고 할 때 you must를 특히 쓸 수 있다는 거고 그냥 일반적인 강한 조언을 줄 때 너 아무래도 병원 가보는 게 좋겠어. 뭐 이렇게 말할 때 이럴 쪽에 뭐 should라든지 혹은 you will have to 같은 거 쓸 수 있다라고 했습니다. 예를 들어서 자 사람들에게 강렬한 이미지를 남겨주기 위해서는 인생을 강하게 주려면 빨간색 타이를 매야 돼. 그게 좋을 거야. 이렇게 조언을 주려면 좀 강하게 you should wear a red tie to impress them. you should wear a red tie to impress them. 자 강한 인상을 준다. impress 라는 말을 하게 되죠. 자 비행기 타려면 서둘러야 될 걸. you'll have to hurry to catch the flight. 자 이런 식으로 안 그러면 큰일 나거나 하는 건 아니지만 내가 볼 때 너 그런 게 좋을 거야. 라고 할 때 you will have to 이렇게 말할 수 있다는 것도 함께 비교하시면 좋을 것 같고요. 또 해서는 안 된다. 아까처럼 we cannot park here 이렇게 말하는 것처럼 you cannot park here. 너 여기다 파크하면 안 돼. 이렇게 말할 수도 있는 거죠. 그 다음에 좀 더 강하게. 술 마시고 운전하면 안 돼요. 말한다면 you must not drink if you are going to drive. 너 운전하라면 술 마시면 안 돼. 이런 경우에는 you must not drink if you are going to drive. 이렇게 말할 수 있는 거죠. 조언하는 거지만 아주 강하게 you must not 해서는 안 된다. 한 가지만 더. 이번에는 그에 비해서 조금 의미가 다릅니다. 하지 않아도 된다라는 말. 하지 않아도 된다. 해서는 안 돼가 아니라 하지 않아도 된다. don't have to. 그죠? you don't have to park here 하면 꼭 여기 주차 안 해도 돼. you don't have to park here. don't have to. 해달리지 않으면 조심하시기 바랍니다. 많이 연습하시길 바라고. 전화 여러분과 함께하세요. 잘 morale. Wah! 해달리지 않으셨어...